지금부터 청년존이들의 횃불야회, 위대한 당의 리용도 따라 새로운 승리를 향하여 청년들 앞으로를 럭화시랑으로 보내드리겠습니다. 아름다운 평양의 밤입니다. 끝없는 격정으로 들끓던 김일성, 김정일주의 청년동맹 제10차 대회에 감격과 환희가 그대로 있다 있고 우리 당의 위협을 충성으로 받도록 할 수백만 청년들의 마음과 마음들이 뜨겁게 합쳐지는 수도의 밤입니다. 지난 1월, 역사적인 당제8차 대회를 기념하여 무족의 열병대워마다에서 터져오른 필승의 신심에 넘친 환희와 격종의 함성이 온 세계를 증간했던 김일성 권장. 오늘은 당이 가리킨 새 승리의 질로 따라 진격의 맨 앞장에서 달려갈 결의 드높이, 혁신의 복와 투쟁의 부를 안고 수많은 청년학생들이 모여왔습니다. 사회주의 권선의 새로운 승리를 향하여 총진군의 법폭을 힘차게 내집은 금지와 자랑을 안고 붉은기를 높이 추켜던 청년학생들이 해뿔리하게 창쾌한 서막을 알립니다. 희대한 당의 그사랑 금이듬에 충성으로 보답해갈 청춘들의 가슴마다에서 뿜어지는 뜨거운 열기름다. 우롱찬 환호성은 하늘 땅을 증감하고 세차게 나붙이는 붉은기는 경축의 이 광장을 더욱 붉게 물들입니다. 솟구치는 열정과 기백으로 천만의 심장을 끌게 하는 슬기롭고 용용한 우리 청년들의 거세찬 숨결입니다. 더 밝고 창창할 미래에 대한 낙관으로 우리의 심장을 높이게 하는 청춘들의 믿없고도 자랑스러운 모습입니다. 당과 혁명의 요구, 조국의 부름 앞에 언제나 피끓는 심장으로 화답해온 우리 청년들. 무궁한 힘과 재혜와 열정으로 조국의 부강 권영에 성실한 피와 땀 아낌없이 바쳐온 이렇듯 장난 청년들이야말로 우리 당위에 돕는 자랑입니다. 조선 노동당 중앙위원 당중앙위원회 정치국 상무위원회 위원이며 조선민주주민공화국 국무위원회 제1부위원장이며 최고인민회의 상임위원회 위원장인 최령애 동기와 당중앙위원회 비서들인 정상학 동지, 니이란 동지, 최상권 동지, 당중앙위원회 부장 김재령 동지, 조선인민군 총정치국장 권영진 동지, 평양시당위원회 책임비서 김용원 동지를 비롯한 당과 정부의 간모들과 무료기관 청년동맹 책임일꾼들이 주석단에 나왔습니다. 청년동맹 제10차대회 참가자들이 초대석에 자리잡았습니다. 성중앙기관, 시구역급기관 일꾼들, 청년대학생들이 관람석에 자리잡았습니다. 지금부터 청년전이들이 햇불리아에 위대한 방일용도 따라 새로운 승리를 향하여 청년들 앞으로를 시작하겠습니다. 당과 혁명에 대한 충성을 돕는 영예로 장으로 간직하고 귀중한 청춘시절을 빛내가고 있는 우리 청년들. 안겨주신 그 사랑, 그 믿음을 휘굴른 심장에 새기고, 위대한 오문이 당을 따라 새로운 승리향이 억세게 나갈 500만 청년전이들의 혁명적 열정으로 충만된 청념한 횃불랍입니다. 장군, 정, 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 정N! 지심 깊이에서 뿜오려나온 용암이 뜨거운 분출인 양 지금 경축 야회장의 황홀한 불야경이 펼쳐지고 있습니다 초성청년운동 사이에 또 한 돌기에 자랑스러운 연륜을 도렷이 새긴 영광의 대회를 경축하는 뜻깊은 이 밤 우리 청년들은 어머니 우리 당에 고마움의 인사를 삼가드리고 있습니다 젊음이 넘쳐나는 빛글린 청춘들아 우리의 마음 모두 합치어 충성으로 받들어가자 어머니 당을 손에 손에 축혀둔 저 횃불은 기쁨과 감격으로 설레이는 경축의 이 광장을 더욱더 환희롭게 해줍니다 이대간 다 이 나라 청춘들 누구나 이 부름 앞에 자신들을 세워봅니다 하늘보다 높고 바다보다 깊은 이대간 그 사랑의 품속에서 우리 청춘들 시대의 여웅으로 자라났습니다 최악의 도전들을 과감히 뚫고 혁명을 비약적 삼성해라 이끄는 이대간 우리 당의 두리에 억척의 성벽을 이루고 당의 부상과 위도를 받들어 물부를 가림없이 돌진해 나아가는 슬기롭고 믿어온 이 나라 청립 생리와 영광으로 빛나는 존업 높은 우리 당의 섬스러운 역사 속에 우리 청년들의 영웅 쪽이 흔 별처럼 빛나고 있습니다 눈물 겪게 어려움이 가슴 뜨겁게 젖어옵니다 이 청년들을 초국을 떠받다는 시대의 영웅 창조의 맹장들로 옥세게 키워주고 내세워주신 경이하는 총비소 동지의 불멸의 그 업종이 자랑스러운 우리 청년들에게 보내는 따뜻한 축복이 경축방장에 차 넘칩니다 품이 아마 소중히 감싸안고 자려워준 한없이 고마운 그 품이 있어 희망과 포부를 범꽃 설계하고 펼치며 초국을 떠받던 기둥이 됐습니다 위대한 수령님들께서 개척하시고 전진시켜오신 청년중씨의 역사가 절기차게 흐르도록 해주신 경이하는 총비소 동지에 대한 감없는 감사의 점으로 가슴 불태우는 우리 청년들 당의 믿음직한 교대자 후비대인 청년들을 용감 무쌍한 부사로 그 어떤 난관에도 불하지 않는 사배주의 건설자들로 키우는 것 이것은 우리 당과 인민이 오늘의 난관을 딛고 넘어 공산주의를 향하여 절기차게 전진해 나갈 수 있는 확고한 담보입니다 공중왕이 가리키는 승리의 진로 따라 척후대, 익척후대 위력을 높이 떨치며 힘차게 앞으로 달려갈 미동은 청년대군의 충천안기상 우렁찬 함성대여 온 광장을 진감합니다 충성과 애국, 불타는 열정을 안고 끊임없는 용적 이분을 창조하며 시대의 앞장에서 힘차게 내달릴 철의 의지가 비껴 흐르는 백불대우입니다 위대한 태양을 우러누는 이 땅의 청춘들의 열화와 같은 충성의 마음들이 모이고 합쳐져 충천하는 빛과 열로 경축의 광장은 더욱 붉게 물들고 있습니다 경위하는 총비소동지만을 따르는 길에 모든 영광과 행복이 있다는 천리를 온 녹수로 체험한 우리 청년들의 신념의 맹세 횃불대우마다의 맥동칩니다 불새출의 전출위인에 대한 담없는 고마움과 감사의 마음들이 경축광장에 뜨겁게 흘러넘칩니다 당의 사상과 용도를 충직하게 받도록 하는 길이 혁명의 승리가 있고 조국의 부강보영도 청춘의 보람찬 삶도에 따른 고귀한 천리를 불야경을 잃은 경축의 이 광장에 뜨겁게 아로새깁니다 사회주의 내조국을 세계의 중심에 높이 떠올리시오 무궁 번영할 주체조선의 공룡한 앞길을 펼쳐주신 가장 골출한 위인이시며 인민의 자유로운 오보이신 김종운동계 두리에 더욱 굳게 뭉쳐 그의 용도를 충성으로 받도록 할 우리 청춘들의 드넓은 요리가 불에 받아되어 뜨겁게 굽이집니다 당의 위협을 받들어 경축야회장 강성할 우리 조국의 눈부신 미래를 설계하며 이 땅에 눈부신 기적의 역사를 펼쳐가는 위대한 당의 위협을 충성으로 받들어갈 맹세로 더욱 붉게 타는 경축야회장입니다 이민 위천 일심단결 자력갱생 바로 여기에 우리식 사회주의의 불가학력적 위력을 힘있게 떨치기 위한 근본방도가 있고 광룡한 미래를 최대로 앞당겨올 수 있는 근본담보가 있습니다 위민 혼신의 성스러운 요정을 이어 이 땅 위에 본용의 새 시대를 펼쳐가는 위대한 당중앙에 대한 고마움 가슴마당이 뜨겁게 차오릅니다 불타는 충성과 애국의 열정을 다 바쳐 우리 당이 펼친 사회주의 강국 건설에 웅대한 설계도 따라 용감이 나갈 청천들의 대높은 결이 온 광장에 넘쳐납니다 5! 5! 6! 5! 6! 6! 4! 5! 저 멀리 세월은 흐르고 세대는 바뀌어서 우리 청년 전의들의 심장 속에 변함없이 호동치는 것은 당과 소령에 대한 배곡같은 충성심, 혁명 승리에 대한 확고부동한 신념입니다. 당결로부터 시작된 것이 우리 혁명이며 단결은 무기로 하여 승리해온 것이 우리 혁명입니다. 백만이 모여도 하나의 마음, 천만이 모여도 하나의 신념과 의지, 주체의 뜻으로 뭉쳐진 철에 대여 당중앙을 따르는 길에 백존백승 영광 떨친다. 한별만세를 소리로 비회치며 비로소 단결의 전통을 개척한 열혈의 청춘들처럼 불같은 충성과 우리로 미대간 우리 당을 받들어온 전세대의 청년들처럼 우리 혁명의 초나지 대본인 일심난결을 목숨처럼 지켜갈 맹세안고 세세대 청년 전의들 혁명의 개주봉, 혁명의 횃불봉을 더 높이 지켜들었습니다. 돈피 끌어넘치는 청춘들이여, 사회주의 건설의 큰 짐을 우리가 담았자. 조국본용의 휘황한 설계도를 우리의 선으로 펼치고 아름다운 꿈과 미래의 우리의 선으로 펼쳐가자. 자력갱생하는 길이 부강본용의 활로가 있고 행복할 우리의 일이 있음을 유민의 가슴마다에 새겨주신 경례하는 총비서 동지에 승부한 듯 빛나는 저글발이 어려움이다. 청춘! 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 간다! 새 승리를 향한 오늘의 진군길에서 자력갱생을 본용의 복음으로 억세게 틀어지고 대피야 대혁신의 힘찬 진군과 더 높이 울려갈 것을 다시금 맹략하며 대원은 나아갑니다. 황! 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 이식사회주의의 밝은 미래는 청년들의 것이고 부강조국 건설은 청년들 자신의 손으로 당겨와야 하는 성스러운 애국이없이거니 민관에도 굴하지 않고 승리에도 자만하지 않으며 더 좋은 앞날을 자기의 손으로 가꾸며 성실한 피와 땀으로 청춘의 그 이름 금지로 피 새겨가자. 황! 황! 이식사회주의의 황! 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 전날은 자랑으로 금지로 안고 사는 우리 청년들의 씩씩하고 림룸한 저 모습 미덕과 미풍의 손고자들인 우리 청년들이 있는 곳에 언제나 기적과 위훈이 창조되고 이 땅엔 눈부신 전견의 새 역사 펼쳐지거니 자랑하라 금지 높이 노래하라 우리의 청춘을 이훈창조, 긍정창조, 문명창조의 기수가 되어 온 나라의 생기와 활력이 차넘치게 하자 당주왕의 부름에 심장을 내대며 어렵고 힘든 전투장들의 용약 달려나가 진족의 돌파구를 열어제기자 바로 이것이 애국으로 불타는 온 나라 청춘들의 한결같은 열망이고 철속의 의지입니다 귀중왕 군초를 아껴가며 오늘의 이하로 가빅게 바쳐 내일을 빛낼 열망 온 광장에 차넘치입니다 당주왕을 옹리하여 천겹만겹의 성세를 이루고 새 승리를 향하여 돌진하는 500만 청년전의들의 불패의 기상 힘있게 나대칩니다 신의 몸으로 약동하며 비약하는 위대한 우리 조국은 새로운 기독이 창조되는 전구들에로 미청년들을 부르고 있습니다 백두의 형용정신 백두의 칼바람정신을 만장약하고 투쟁의 앞장에서 돌파구를 열어제기는 미훈의 창조자 시대의 영웅이 되자 이는 수백만 젊은 심장마다에서 용만마냥 분출되는 애국의 위침입니다 위대한 우리 당, 위대한 우리 국가를 받드는 길에 청춘을 빛내어갈 힘좋은 시대 청년들의 자랑찬 모습이 화날 타오르는 횃불마다에 오려 있습니다 어머니 우리 당을 받드는 우리 청년들의 마음처럼 뜨겁고 고세찬 횃불의 바다가 뜻깊은 이 밤을 더욱 붉게 물들입니다 이 당 따르는 길에 영원히 꼬지지 않을 신념의 횃불 투쟁의 횃불을 더 높이 주켜든 우리는 현명의 계승자 당중앙의 보름에 한 목소리로 화답하며 산악도 병랑도 앞장소 뚫고 나가는 청춘들의 앞길에는 언제나 눈부신 승리만 있을 것입니다 공무진한 힘과 뜨거운 열정을 다 바쳐 위대한 당의 위협 충직하게 받도록 일편단심 충성의 한길로 가고 갈 청년 전의들의 불타는 맹세의 강렬한 지향이 돌의 바다를 펼친 드넓은 경축 야외장이 그대로 빗발칩니다 영웅 청년 진정 이 부름은 위대한 오문이 당에 안겨진 조선 청년들의 고귀한 이름입니다 세기와 용량을 떨치며 젊음에 넘친 용감한 부산은 영웅 청년들이여 그 무엇이 두려우랴 그 무엇을 서슴으랴 당을 따라 곧바로 힘차게 앞으로 혁명의 새로운 고조기의 격변기가 조선노동당의 교대자 후비대 우리 청년들을 새로운 투쟁이로 부르고 있습니다 방에서 벽을 울리면 강산을 뒤흔들고 붕괴를 치면 우래로 화답혀온 고귀한 부쟁정신 투쟁기품으로 방 제8차 대회가 가리킨 역사적 진분 방향을 향하여 용감하게 나가자 환희의 분출인 양 경축 야외장에 타오르는 불길마다에 젊음이 빗발치고 옥생심과 뜨거운 열정이 영서성칩니다 마치다 청출의 무궁한 힘 우리 당을 위해, 내정을 위해 오갱만 열혈 청년들의 피꾸른 심장에 맹세 향도의 우리 당 따라 영원히 충성의 한길로 가고 갈 불타는 맹세가 경축광장에 파마늘까에 아로새겨집니다 이 세상 모진 풍파 다마가 우리 행복 지켜주는 그 품이 없다면 우리 청년들의 그 삶도 없기에 생명도 청춘도 다 바쳐 따르랴 죽어도 변치 않을 혁명 신념 간직하고 우리 당 따라 영원히 충성의 한길을 가고 가리라 당의 보름에 오직 헌신과 실촌으로 대답하는 결사관촌의 기상으로 새로운 승리 향해 노도 초갈 우리 청년들의 옥척불변의 의지가 온 광장에 맹맹히 흐릅니다 진취적이며 적극적인 투쟁으로 청춘의 용솟는 힘으로 거창한 견욕을 일으켜 나갈 불같은 열망이 고스찬 불에 대하되어 흐르고 있습니다 새로운 투쟁과 전진의 시대에 사회주의 경제 권술의 주요 전구로 용략 달려나가 청춘의 슬기와 용략 도로 빛돌초갈 불같은 맹세 온 광장에 자넘칩니다 혁명이 흘러가는 저 고세찬 불에 대하여 그대로 위대한 우리 당 따르는 충성의 한 마음 영원히 변치 않을 500만 청년 전이들의 신념과 의지가 맥박치고 있습니다 우리를 밝히는 저 눈부신 화강은 말해지고 있습니다 뛰어오는 천만여도 심장은 하라 당중앙 옹이로 세차게 높이는 심장의 맹세가 타오르는 횃불마다에 비껴 흐릅니다 영광농친 길을 걸어도 주름한 길 걷는다 해도 경위하는 총비소 동지만을 영원히 따르리라 뜻임없는 이 신념과 의지를 안고 심천 보폭을 내집는 횃불대우 이 땅이 열혈 청춘들이여 세상에서 가장 졸업 높은 위대한 우리 국가의 번영 발전을 위하여 당 제8차 대회가 펼친 사회주의 건설의 새로운 승리를 반드시 앞당기기 위해 용기백배의 기세드높이 투쟁해 나가자 왕의 믿음이면 치워도 둔다는 담대한 배짱 산도 허물고 바다도 메오는 완강한 공격기질로 전진과 투쟁이 앞장에서 폭풍 튀어나가는 위대한 김정은 시대 청춘들의 영맹과 드센 담력을 과시하며 우롱찬 노랫소리가 울려퍼집니다 우리 청년들이 더 밝은 미래를 축복하며 뜻깊은 사월의 밤하늘까이 신비로운 불의 세계가 펼쳐집니다 우리의 목소리에 잘 들을 다한다고 응원을 위해 축복하усов 십시오 축복하수를 축복하수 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 오문이 저국이 뿌려지는 축하의 꽃도라인가 오색찬이란 축포가 끝없이 터지어릅니다 필승의 신신단학과를 안겨주는 형축의 굴보라 저 눈부신 화강은 위대한 당이 펼친 본용의 설계도 따라 발전과 부흥의 새 시대를 열어나가려는 수백만 청년 전의들의 억적의 신념과 불같은 맹세의 분출입니다 위대한 당의 령도 따라 사회주의의 더 밝은 미래를 앞당겨가는 금지와 자부심을 안고 청춘남녀들이 아름다운 침물대를 일으킵니다 배워던 이 시절에 밤새워 배우고 청자위뿌문으로 세계적 불치자 달려가서 밀래로 새색이는 부른다 내 나라 구강점은 규정으로 판들자 달려가서 밀래로 새색이는 부른다 내 나라 구강점은 규정으로 판들자 수령의 위협 당의 위협을 앞장에서 받들어 나갈 수백만 청년 전의들의 불굴의 기상인양 축포의 뇌성이 장례를 진감합니다 서로서로 손을 잡고 경쾌한 음악에 맞추어 흥겨운 층마다를 펼쳐가는 우리의 믿어온 청년전 그들의 얼굴마다에는 크나큰 사랑과 믿음으로 청년들의 지위를 최상의 경지에 올려 세워주신 경위하는 김종운동계에 대한 열아같은 흠모의 정이 오려있습니다 우리 청년들의 자유로운 어보이신 경위하는 총비소동계를 높이 모시어 김일성 민족 김종일 조선의 미래는 끝없이 밝고 창창할 것임을 만방에 소리높이 자랑하는 청년학생들의 환호성 온 광장을 비훈듭니다 흥대의 희망을 닮아 희망자 청춘이여 소국의 가장 큰 지인은 순순옥도 내리라 피끓는 청춘들의 활모대인 사회주의 권솔의 격전장들마다에서 여웅 청년 신화를 새겨갈 청년들의 드넓은 혁명적 열정을 안고 경축의 춘바다는 더욱 거조되고 밤하늘 까이는 축복의 불꽃 보라가 끝없이 솟구칩니다 명도자를 따르는 깨끗한 충성의 마음으로 뜻과 종을 나누는 청춘들 하나는 전체를 위하고 전체는 하나를 위하는 집단주의의 고상한 윤리를 체질화한 우리 청년들의 아름다운 모습 비껴 흐르는 무도회장입니다 무도회장에 울려 퍼지는 시대의 전진과 청춘의 노래들은 젊음으로 용서 숨치는 청년 학생들의 심장을 더욱 세차게 끓이고 있습니다 무도회장에 울려 퍼지는 시대의 전진과 청춘의 노래들은 사회주의 공산주의 리상을 신념으로 간직하고 간고분투의 노력으로 천림화의 기적을 전조하였고 이 땅 위에 가장 우울한 사회주의를 일도세운 전세대 청년들처럼 오늘의 청진군에서 용적 위후만을 수놓아갈 참가자들의 불같은 열정이 차 넘치는 속에 무도회 분위기는 더욱 고조되고 있습니다 애국의 숨결로 사회주의 조국의 젊음을 더해주며 구강본용의 옥센 기둥이 되고 주춧돌이 되어 뚜렷한 생의 차옥을 새겨가는 우리 청년들입니다 공중앙 뜨락의 운명의 핏줄을 잇고 보람찬 삶을 꽃피워가는 청년 전이들의 끝없는 행복과 기쁨 중가락들에 넘쳐납니다 김종일 애국주의를 소중히 간직하고 사회주의 건설의 전구마다에서 새로운 승리를 일으켜나갈 피끓는 청춘의 기백과 열정을 담아 울려포지른 노래소리가 무도의 장을 신감합니다 마중갈 우리의 리삼 도달할 목표의 장쾌함을 그려보기하는 축포의 우롱찬 보성 증명 이것은 새로운 승리를 위한 성스러운 표정에서 기족과 비후난을 돌쳐나가자는 시대의 격렬한 부동 혁명의 진군 보성입니다 부동의 위주로 수정의 안판로 정국의 큰 시물도 국토에 맘만에 신춘나볼 말하시자 피부를 김종일 애국수로 광고를 따라 이 땅의 청춘들이요! 혁명선열들이 물려준 충성과 애국의 바통을 억세게 이어 사회주의 공산주의 찬란한 미래를 앞당기기 위한 투쟁에서 조선 청년의 슬기와 기계를 더 높이 떨쳐나가자 사회주의 애국 청년 동맹의 깃발을 자랑스럽게 휘날리며 창창한 내일을 향해 옥세게 기세차게 나가자 지금까지 청년전의들의 횃불야회 위대한 당의 내용도 따라 새로운 승리를 향하여 청년들 앞으로를 으락하시라고 보내드렸습니다